나는 서울 근교 작은 마을 양평에 살고 있다. 내 이름은 주윤이고 남편은 준호다. 준호는 건설 회사에서 일하는 실용적인 남자다. 늘 바쁘다. 회의, 전화, 출장에 휩싸여 집은 그저 잠만 자는 곳일 뿐이다. 나는 단순한 일상을 살았다. 요리하고 집안을 챙기고 가끔 동네 친구들과 만나 수다를 떨곤 했다. 어느 날 오랜 친구 수진과 카페에서 커피를 마시며 이야기를 나누던 중이었다. 수진은 언제나 남들보다 한 발 앞서는 생각을 하는 친구였다. 그녀가 갑자기 내게 이상한 조언을 했다. 지은아, 심심하면 큰 강아지 한 마리 키워봐. 세상이 달라 보일걸. 그녀는 미묘한 미소를 지으며 말했다. 그 미소는 마치 내 말 믿어도 돼 라고 속삭이는 듯했다. 그리고 일주일 뒤 맥스라는 이름의 거대한 저먼 셰퍼드가 우리 집에 왔다. 눈빛은 날카롭고 몸집은 곰처럼 듬직했다. 첫날 밤 나는 거실 바닥에 앉아 맥스를 쓰다듬었다. 그의 따뜻한 숨결과 탄탄한 가슴 근육이 느껴졌다. 그의 눈은 준호와는 달리 날카롭고 집중적이었다. 준호는 내가 맥스와 함께 있는 모습을 보고 투덜거렸다. 저 괴물은 왜 데려온 거야? 나는 미소를 지으며 대답했다. 혼자 있는 것보다 누군가가 나를 봐주는 게 좋잖아. 준호는 어깨를 으쓱하며 컴퓨터 앞으로 돌아갔다. 나는 더 이상 그의 목소리에 귀 기울이지 않았다. 그날 나는 흰색 니트 스웨터를 입고 있었다. 몸에 살짝 달라붙어 내 실루엣을 은은하게 드러냈다. 연한 하늘색 면치마는 움직임을 자유롭게 해주었고 발에는 편안한 플랫 슈즈를 신었다. 목에는 준호가 결혼 10주년에 준 은목걸이가 부드럽게 빛났다. 맥스는 내 세상의 중심이 되었고 나도 모르게 조금씩 변해가고 있었다. 숨을 깊게 들이쉬고 잠시 멈춘다. 이 단순한 선택이 내 인생을 영원히 바꿀 줄은 그때는 전혀 몰랐다. 시간이 흐르면서 맥스와 나는 뗄려야 뗄 수 없는 사이가 되었다. 준호는 여전히 일에만 몰두해 집에는 거의 관심이 없었다. 그의 공허한 부재를 채워준 건 다름 아닌 네 발 달린 거대한 친구였다. 맥스의 털은 검은색과 갈색이 섞여 윤기나고 부드러웠다. 소파에 누우면 그는 거대한 앞발을 쭉 뻗어 내 무릎 위에 머리를 올렸다. 그 눈빛은 마치 네 편이야 라고 말하는 것 같았다. 나는 점점 편안한 옷차림을 즐기기 시작했다. 넉넉한 티셔츠, 가끔은 브라 없이, 그리고 면 반바지를 입었다. 집안에서 느껴지는 이상한 자유감에 속으로 웃음이 났다. 은목걸이는 서랍 깊숙이 넣어두었다. 이제 그것은 다른 삶의 흔적일 뿐이었다. 내 피부는 전보다 더 건강하게 빛났고 얼굴에는 자연스러운 홍조가 돌았다. 내 눈동자는 새로운 열정으로 반짝였다. 어느 날 오후 준호가 드물게 일찍 퇴근했다. 살금살금 문을 열고 조용히 방으로 들어왔다. 갑자기 들려오는 낮은 웃음소리와 부드러운 손길 소리에 호기심이 발동한 그는 살짝 열린 방문 틈으로 들여다보았다. 그곳엔 내가 짧은 크롭 티셔츠와 레이스 속옷만 입고 침대에 누워 있었다. 맥스가 내 옆에 있었고 나는 속삭이듯 그에게만 들리는 말을 건넸다. 맥스는 꼬리를 흔들며 행복해했다. 준호는 마치 유령을 본 듯 멈칫했다. 나는 그의 무거운 시선을 느꼈지만 개의치 않았다. 처음으로 누군가가 나를 그토록 집중해서 바라보고 있었다. 다음 날 그는 나에게 조심스레 말했다. 지은아, 네가 하는 일이 확실한 거야? 나는 미소 지으며 대답하지 않았다. 준호는 깊은 한숨을 내쉬며 다시 일터로 향했다. 우리 사이에 무언가가 영원히 달라졌다는 것을 나는 알고 있었다. 숨을 깊게 들이쉬고 잠시 멈춘다. 준호는 몰랐다.
맥스는 단순한 강아지가 아니라는 것을. 그리고 그날부터 우리의 이야기는 누구도 잊지 못할 전설이 될 것임을. 며칠이 지나면서 맥스는 나의 그림자처럼 늘 곁에 있었다. 마당에서 꽃에 물을 주고 있을 때도 그는 내 옆에 조용히 앉아 날 지키는 듯 했다. 그의 눈빛은 따뜻하면서도 날카로웠다. 그날 나는 하늘색 작은 꽃무늬가 수놓인 흰면 원피스를 입었다. 어깨가 살짝 드러나고 발에는 가느다란 스트랩 샌들을 신었다. 햇살이 피부를 부드럽게 어루만지며 나는 살아있음을 느꼈다. 준호는 멀찍이 서 그 모습을 쳐다봤다. 저녁 식사에도 나를 부르지 않고 내 하루가 어땠는지 묻지도 않았다. 그의 세계는 이미 다른 차원에 있는 듯했다. 한여름밤 마을이 조용해질 무렵 맥스가 내 방 문 앞에서 낮게 으르렁거렸다. 나는 일어나 그를 바라보았다. 평소 따뜻한 갈색 눈동자가 이상하게 노란빛을 발하고 있었다. 나는 긴장된 미소를 지으며 그를 쓰다듬으려 다가갔다. 그날 밤 나는 몸에 딱 붙는 검은 끈 나시와 짧은 가죽 스커트를 입었다. 맥스는 귀를 쫑긋 세우며 나를 바라봤다. 아마 그가 내 옷차림에 관심을 가진 건 처음이었을 것이다. 목에 걸린 은목걸이는 평소보다 무겁게 느껴졌다. 마치 낯선 에너지를 흡수한 듯했다. 그 밤 나는 설명할 수 없는 감정을 느꼈다. 두려움과 욕망이 뒤섞인 기묘한 느낌이었다. 맥스는 단순한 강아지가 아니었다. 그는 내 가장 어둡고 소중한 비밀이었다. 다음 날 준우가 다시 말을 꺼냈다. 지은아, 이대로는 안 돼. 집이 개장도 아니고. 나는 미소를 지으며 말했다. 나에겐 이곳이 성역이야. 그는 아무 말도 하지 않았지만 눈빛에는 혼란과 분노가 섞여 있었다. 숨을 깊게 들이쉬고 잠시 멈춘다. 준호는 몰랐다. 내가 맥스에게 느끼는 감정은 이성의 범주를 넘어섰고 이 모든 것이 곧 세상을 뒤흔들 거라는 것을. 집안은 점점 은밀한 비밀과 숨겨진 시선들로 가득 차기 시작했다. 나는 더 이상 예전처럼 조용한 주부가 아니었다. 이제는 어깨가 살짝 드러나는 루즈한 니트가 흘러내리고 그 아래로는 준호가 한 번도 본 적 없는 레이스 브라가 살짝 보였다. 발에는 얇은 스타킹과 그가 없을 때만 신는 하이힐이 있었다. 맥스는 그런 내 변화를 묵묵히 지켜보며 마치 내 새로운 모습을 스민하는 듯했다. 어느 흐린 날 오후 나는 맥스와 함께 양평 근처 조용한 숲길을 걸었다. 회색 하늘 아래 나는 허리 라인이 딱 맞는 붉은 트렌치 코트를 입고 있었다. 맥스의 검은 털과 대비되어 마치 한 쌍의 왕과 왕비 같았다. 우리는 오래된 이끼 낀 돌벤치에 앉았다. 나는 아무 생각 없이 맥스의 머리를 쓰다듬으며 속삭였다. 넌 정말 내 최고의 친구야, 맥스. 그날 밤 준호가 또다시 대화를 시도했다. 지은아, 넌 요즘 강아지랑 더 친한 것 같아. 나는 반쯤 장난기 어린 반쯤 슬픈 미소를 지으며 대답했다. 아마 넌 날 이해 못할 거야. 넌 늘 일만 하잖아. 준호는 아무 말 없이 침묵했다. 긴장감은 집안을 휘감았다. 나는 부드러운 실크 파자마 세트를 입고 있었다. 푸른 빛깔이었고 살짝 비치는 소재가 몸매를 은근히 드러냈다. 맥스는 내 발치에 엎드려 마치 무언가를 지키는 듯했다. 준호가 잠자리에 들자 복도에서 이상한 발소리가 들렸다. 나는 조심스레 방 문을 열고 복도를 살폈다. 맥스가 복도를 응시하며 누군가를 기다리는 듯 귀를 세우고 있었다. 등골이 오싹해졌다. 숨을 깊게 들이쉬고 잠시 멈춘다. 그날 밤 나는 깨달았다. 어떤 인간과의 관계도
맥스와 나 사이에 우릴 수 없다는 것을. 그리고 그가 감추고 있는 비밀이 곧 모습을 드러낼 것임을. 시간이 지날수록 내 안에서 무언가가 끓어올랐다. 준호는 점점 더 멀어졌고 맥스는 날마다 더 가까워졌다. 그 거대한 개는 나의 조용한 비밀이자 가장 깊은 위안이었다. 어느 토요일 아침 나는 와인빛 세틴 블라우스에 몸을 감쌌다. 몸에 부드럽게 밀착되어 은근한 관능미를 풍겼다. 검은색 펜슬 스커트는 길고 매끄러운 다리를 강조했고 발에는 뾰족한 블랙 하이힐을 신어 주방 바닥을 딸깍거리게 했다. 맥스는 내 옆을 조용히 지켰고 준호는 그 광경을 시기 어린 눈빛으로 바라봤다. 이건 좀 심한 거 아니야? 준호가 낮게 중얼거렸다. 나는 미소만 지었다. 심장이 뛰고 온몸에 전율이 흘렀다. 그의 질투 어린 눈빛이 오히려 나를 더 강하게 만들었다. 그날 밤 모두가 잠든 후 나는 거실 바닥에 앉아 맥스와 함께 있었다. 벽난로 불빛이 우리 얼굴에 춤추듯 반사됐다. 나는 그의 부드러운 귀를 쓰다듬었고 그는 나를 마치 신뢰하는 친구처럼 바라봤다. 그러다 창밖에서 이상한 소리가 들렸다. 누군가 그림자가 창문을 스치고 지나갔다. 맥스가 순간적으로 일어났다. 노란 불빛 같은 눈이 어둠 속에서 두 개의 등대처럼 빛났다. 누구야? 나는 떨리는 목소리로 속삭였다. 대답은 침묵뿐이었다. 그날 밤 나는 붉은색 몸에 딱 붙는 원피스를 입었다. 옆트임이 있어 다리가 살짝 드러났고 머리는 자연스럽게 풀어져 어깨에 내려앉았다. 맥스는 내 과감한 변신도 묵묵히 받아주는 듯했다. 준호는 여전히 혼란스러워했고 나는 신경 쓰지 않았다. 우리 세계는 둘로 나뉘었다. 준호, 그 부재의 남자, 그리고 나와 맥스, 하나가 된 존재. 숨을 깊게 들이쉬고 잠시 멈춘다. 준호는 몰랐다. 그날 밤이 파국의 시작일 거라는 것을. 그리고 우리 사이에 숨겨진 비밀이 곧 터져나올 운명임에. 다음날 아침, 집안은 전쟁터처럼 조용하고 긴장감이 감돌았다. 준호는 나를 피했고 그의 눈빛은 어딘가 불안하고 회피하는 듯했다. 나는 그 어느 때보다 강해진 기분이었다. 크림색 실크 블라우스가 내 부드러운 피부 위로 우아하게 흘렀고 검은 미디 스커트는 내 곡선을 완벽하게 감싸 안았다. 발에는 세련된 중간굽의 구두를 신고 하루를 맞이했다. 목에 걸린 은목걸이는 이제 단순한 장식이 아닌 새로운 나를 상징하는 부적 같았다. 맥스는 언제나 나를 따라다녔다. 그의 갈색 눈동자는 내 마음속 깊은 곳까지 익는 듯했다. 점심시간, 준호가 조심스럽게 입을 열었다. 지은아, 우리 얘기 좀 해야 할 것 같아. 이렇게 계속할 순 없어. 나는 미소를 지으며 대꾸했다. 넌 아직 모르는 거야, 준호. 나도 이제 막 알아가는 중이니까. 그가 일하러 나간 후 나는 창문과 문을 모두 닫고 우리만의 성역을 만들었다. 가벼운 니트와 짙은 남색 짧은 스커트를 입고 맥스와 나란히 누워 그의 따뜻한 숨결을 느꼈다. 밤이 깊어가고 마을이 잠든 그때 복도에서 속삭임 같은 소리가 들렸다. 나는 천천히 일어나 문 쪽을 바라보았다. 맥스는 문 앞에서 무언가를 응시하며 귀를 세우고 있었다. 등골이 서늘해졌다. 그 순간 창문 너머로 그림자가 스쳤다. 맥스가 번쩍 일어나 노란 눈을 빛냈다. 누구야? 떨리는 목소리로 물었지만 대답은 침묵뿐이었다. 숨을 깊게 들이쉬고 잠시 멈춘다. 나는 알았다. 곧 다가올 일들이 모든 것을 바꿀 것이고 맥스는 단순한 개가 아니라는 것을. 내가 맞설 준비가 된 그 어둠의 실체라는 것을. 준호와 나 사이에는 이상한 침묵이 자리 잡았다. 그는 더 이상 말을 걸지 않았고 눈도 마주치지 않았다. 나는 오히려 전에 없이 생기 넘치고 자신감이 넘쳤다. 그날 나는
몸에 꼭 맞는 검은 원피스를 입었다. 은은한 쇄골과 부드러운 목선이 살짝 드러났고 긴 다리는 얇은 스타킹킹으로 감싸져 있었다. 발에는 높고 세련된 하이힐을 신어 마치 무대 위의 여배우처럼 당당했다. 맥스는 나를 그림자처럼 따라다녔다. 그의 눈빛은 언제나 나를 지키려는 결연함으로 빛났다. 비 오는 밤 나는 붉은색 트렌치 코트를 입고 동네를 산책했다. 맥스가 앞장서서 힘차게 끌어당기며 길을 개척했다. 비에 젖은 머리카락이 얼굴에 붙었지만 나는 웃음이 났다. 골목길의 가로등 불빛이 어슴풀에 비치고 비 내리는 소리가 음악처럼 들렸다. 그 순간 나는 두려움 대신 강렬한 자유를 느꼈다. 맥스는 내 감정을 읽는 듯 깊은 눈빛을 보냈다. 집에 돌아오니 준호가 소파에 앉아 넋이 나간 듯 있었다. 말없이 일어나 문 밖으로 나갔다. 나는 미소 지으며 그 순간을 즐겼다. 밤이 되자 나는 거의 투명한 니트와 검은 가죽 미니스커트를 입었다. 몸의 곡선을 따라 흐르는 소재가 맥스의 시선을 사로잡는 듯했다. 그때 다락방에서 소리가 났다. 심장이 두근거리며 천천히 계단을 올랐다. 낡은 상자 하나가 눈에 들어왔다. 상자 안에는 오래된 사진들이 가득했다. 젊은 내가 여러 마리의 강아지들과 함께 웃고 있었다. 모두 같은 이름, 맥스였다. 숨을 깊게 들이쉬고 잠시 멈춘다. 그 순간 깨달았다. 맥스는 단순한 개가 아닌 내 삶과 깊게 얽힌 존재라는 것을. 그리고 내가 마주해야 할 비밀이 생각보다 훨씬 무거웠다는 것을. 다락방에 쌓인 먼지 쌓인 상자는 오랫동안 방치되어 있었지만 그 안의 사진들은 놀랍도록 선명했다. 나는 나무바닥에 앉아 조용히 사진들을 넘기기 시작했다. 각 사진마다 나는 다른 강아지와 함께 있었다. 모두 눈빛이 깊고 모두 이름은 맥스였다. 나는 낡은 청바지와 포근한 니트 스웨터를 입고 있었다. 그 따뜻함이 과거의 나를 감싸 안는 듯했다. 한 장을 들여다보는데 젊은 내가 저먼 셰퍼드와 환하게 웃고 있었다. 등골에 전율이 흘렀다. 마치 과거가 나에게 말을 걸고 있는 듯했다. 그때 복도에서 발소리가 들렸다. 맥스가 즉시 일어나 귀를 쫑긋 세우며 낮게 으르렁거렸다. 나는 긴 소매 니트와 가벼운 코트를 걸치고 몸을 감쌌다. 차가운 밤 공기가 창문 사이로 스며들었다. 준호가 다락방에 들어왔다. 그의 얼굴에는 피로와 걱정이 가득했다. 지은아, 여기서 뭐 하는 거야? 그의 목소리는 긴장으로 떨렸다. 답을 찾고 있어. 나는 사진에서 눈을 떼지 않은 채 대답했다. 그는 믿을 수 없다는 듯 고개를 저으며 조용히 나갔다. 그날 밤 바람이 창문을 흔들며 외부의 어두움을 집 안으로 밀어넣었다. 맥스는 내 곁에 누워 따뜻한 숨결을 내뿜었다. 나는 알았다. 우리 사이에는 상상 이상의 끈이 존재한다는 것을. 짙은 남색 세틴 원피스를 입고 부드러운 빛 아래서 나는 그 진실을 받아들일 준비를 했다. 숨을 깊게 들이쉬고 잠시 멈춘다. 과거가 품은 비밀은 어둡고 무거웠다. 그리고 맥스는 단순한 개가 아닌 모든 진실을 푸는 열쇠임을 나는 깨닫기 시작했다. 다음 날 아침, 집안의 공기는 무겁고 숨막혔다. 숨소리마저 조심스러웠다. 나는 흰색 린넨 셔츠와 가벼운 팬츠를 입고 있었다. 시원한 소재가 몸을 감싸 안았지만 내 마음은 뜨겁게 타올랐다. 준호는 여전히 나를 피하며 눈을 마주치려 하지 않았다. 우리 사이의 거리는 점점 더 벌어져만 갔다. 그는 내가 변해버린 것을 이해하지 못했고 그 낯선 나를 받아들일 용기도 없었다. 해가 지고 양평의 구릉 뒤로 붉은빛 노을이 물들 때쯤 갑자기 마당에서 요란한 소리가 들렸다. 나는 급히 달려갔다. 맥스가 그림자와 맞서 싸우고 있었다.
털은 곤두서고 노란 눈은 어둠 속에서 빛나고 있었다. 그의 으르렁거림은 경고의 메아리 같았다. 나는 붉은 실크 블라우스와 몸에 딱 붙는 검은 스커트를 입고 있었다. 곡선이 뚜렷하게 드러난 옷차림에 심장은 빠르게 뛰었다. 맥스가 잠시 나를 바라보더니 마치 무언가를 전하려는 듯 깊은 눈빛을 보냈다. 그날 밤 준호는 마지막으로 나를 불러 세웠다. 지은아, 이건 더 이상 못 참겠어. 너 아니면 강아지. 선택해. 나는 차갑고 단호한 미소를 지으며 대답했다. 내 선택은 이미 정해졌어. 그는 문을 박차고 나갔다. 나는 그 빈자리를 바라보며 오히려 홀가분함을 느꼈다. 숨을 깊게 들이쉬고 잠시 멈춘다. 나는 알았다. 이제부터 모든 것이 피할 수 없는 운명으로 향하고 있음을. 맥스와 나, 우리 사이의 비밀은 곧 폭발할 것이며 그것이 내 진짜 이야기를 시작할 것임을. 그날 밤, 양평의 조용한 집은 나에게 끝이자 새로운 시작이었다. 나는 몸에 꼭 맞는 검은 벨벳 드레스를 입었다. 길게 트인 옆트임이 다리를 은근히 드러내며 상상력을 자극했다. 발끝에서는 하이힐이 나무바닥을 경쾌하게 두드렸다. 맥스는 내 곁에 우뚝 서 있었다. 그의 노란빛 눈동자는 어둠 속에서 두 개의 등대처럼 빛났다. 갑자기 마당에서 발소리가 들렸다. 나는 문을 천천히 열었고 검은 후드티를 입은 그림자가 어둠 속으로 사라졌다. 그 자리에선 오래된 목걸이가 떨어져 있었다. 그 목걸이에는 맥스라는 이름이 정교하게 새겨져 있었다. 내 심장이 빠르게 뛰기 시작했다. 맥스는 으르렁거리며 어둠 속으로 달려갔다. 며칠이 지나자 마을에는 이상한 소문이 퍼지기 시작했다. 사람들이 하나둘 사라지고 밤마다 짖는 소리가 들리며 집 문 앞에는 뼈 조각들이 놓여 있었다. 경찰이 수사를 시작했지만 아무도 이 미스터리를 풀지 못했다. 어느 날 나는 익명의 편지를 받았다. 안에는 작은 유물이 들어 있었다. 검은 펄뭉치와 함께 적힌 글귀는 이랬다. 맥스는 결코 죽지 않았다. 그는 너를 기다리고 있다. 나는 두터운 모직 코트를 걸치고 붉은 스카프를 목에 감았다. 그 순간 내 이야기는 끝나지 않았음을, 오히려 이제부터 진짜 시작임을 깨달았다. 숨을 깊게 들이쉬고 잠시 멈춘다. 맥스의 미스터리는 계속된다. 그리고 나는 그 진실을 밝히기 위해 그림자보다 깊은 어둠 속으로 걸어 들어가야만 한다. 진짜 이야기는 지금부터 시작이다.